హలో అందరికీ వెల్కమ్ టు మై ఛానల్ దేవికా వ్లాగ్స్. ఈరోజు అయితే మీకు దగ్గు జలుబు ఎలాంటి ఇన్ఫెక్షన్స్ చెస్ట్ లంగ్ ఇన్ఫెక్షన్స్ ఏమైనా ఉంటే వీటినైతే బాగా కట్ చేస్తుందండి. మనకి కఫాన్ని బాగా కట్ చేస్తుంది. నేను చెప్పిన విధంగా చేయండి. చిన్న మిక్సీ జార్ అయితే తీసుకొని అందులో అల్లం అయితే బాగా తొక్క అదన్నీ తీసేసి అవి బాగా కడుక్కొని చూడండి ఇసుక అవి ఉంటుంది, నీట్గా క్లీన్ చేసుకొని ముక్కలుగా కట్ చేసుకోండి. అలాగే వెల్లుల్లిపాయ కూడా ఒక చిన్న సైజ్ అయితే వేసుకోండి. ఉల్లిపాయ ఒక హాఫ్ ముక్క అయితే వేసుకోండి, ఎక్కువ ఘాట్ అయిపోద్ది. అలాగే జీలకర్ర, ఉప్పు, పసుపు కూడా వేసుకోండి. అలాగే ఈ ఆనియన్ సీడ్స్ అంటారు కదా, అవేనండి, కలోంజీ ఏదో అంటారు, అది కూడా వేసుకోవాలి. తర్వాత అయితే ఇది మనం మిక్సీ పట్టుకోవాలి ఇందులోని. ఇప్పుడైతే మిక్సీ పట్టుకుందాం దాన్ని. మిరియాలు కూడా వేసుకోవాలి అందులోని, నేను ఇందాక చెప్పడం మర్చిపోయాను. చూడండి ఈ విధంగా అయితే మిక్సీ పట్టుకున్నాము. ఇప్పుడైతే మనం స్టవ్ ఆన్ చేసుకొని బాండీ పెట్టుకుందాము. ఇప్పుడైతే ఆయిల్ వేసుకుందాము. దీనికి కొంచెం ఆయిల్ అయితే ఉండాలండి, లేకపోతే డ్రైగా ఉంటుంది. ఆయిల్ అయితే బాగా మరిగింది. ఇప్పుడైతే ఈ పేస్ట్ని అయితే ఇందులో వేసుకుందాము. వాటర్ ఈ జార్లోనైతే వేసుకొని అందులో వేసేసుకుంటున్నానండి నేనైతే. కొంచెం వాటర్ వేసుకోండి. ఇప్పుడు ఇది పచ్చివాసన పోయే వరకు మనం అయితే ఎలా ఉంచుకోవాలండి. వాటర్ కొంచెం యాడ్ చేసుకున్నాను నేను లిక్విడ్ లాగా ఉండడానికి. బాగా ఇంకా మగ్గాలి. ఇలా మగ్గిన తర్వాత ఈ పచ్చివాసన అంతా పోయి ఆయిల్ పైకి వస్తుంది, అప్పుడు బంద్ చేసుకుందాము అండి. కొంచెం అయితే చిన్న చింతపండు ఒక చిన్నది అయితే తీసుకున్నాను. ఈ విధంగా మనం వాటర్లో చేసేసుకొని ఇందులో కొంచెం యాడ్ చేసుకుందాము. సరిపోతుంది. చిన్నదేనండి, ఎక్కువ యాడ్ చేయకూడదు. చింతపండు అనేది దగ్గు కంటెంట్, సో ఎక్కువ యూజ్ చేయకండి. వీటిల్లో చిన్నది జస్ట్ అలా పులుపు తగలడానికి అంతేని. ఆల్మోస్ట్ అయిపోతుంది. ఇంకొంచెం సేపు మగ్గితే అలాగ పచ్చివాసన పోతుంది అండి. ఈ విధంగా కెరులుతుంది కదా. ఇప్పుడైతే ఇంకొక 2 minutes ఉంచేసి స్టవ్ అయితే ఆఫ్ చేసుకుందాం. ఆల్మోస్ట్ అయిపోయింది. ఇది వేడివేడి అన్నంలోనైతే వేసుకొని తినాలండి. నైట్ టైం తింటే మనకి ఆ కఫం అనేది కట్ చేస్తుంది. ఎప్పుడైనా సరే నైట్ టైం యూస్ చేయండి, కన్ఫామ్గా ఇదైతే బాగా పనిచేస్తుంది ఎవరికైనా సరే. ఇది వేసుకోవడం కూడా ఎక్కువ వేసుకోకూడదండి, కొంచెం వేసుకొని తినాలి. ఎందుకంటే బాగా ఘాటు ఉంటుంది, తినలేరు, గొంతది మండిపోద్ది. సో చూసుకొని లైట్గా వేసుకొని తింటుండండి. ఇదైతే అట్లీస్ట్ 1 ముద్దకో 2 ముద్దలకైనా సరే ఇది వేసుకోండి. ఇది ఒక న్యాచురల్ రెమెడీ అండి, ప్లీజ్ ట్రై చేయండి. ఎవరికైనా కనుక అతిగా ఉంటే దగ్గు కానీ జలుబు కానీ. అలాగే నా వీడియోస్ నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. మర్చిపోకుండా బెల్ ఐకాన్ అయితే ప్రెస్ చేయండి. అలాగే ఆల్ కూడా ప్రెస్ చేయండి. నా వీడియోస్ ఏమైనా వస్తే మీకు నోటిఫికేషన్ అయితే వస్తుంది. సబ్స్క్రైబ్.